ఓం నమో వెంకటేశాయ ప్రతిరోజు మిమ్మల్ని పలకరిస్తున్న శుభోదయం కార్యక్రమానికి స్వాగతం ఈ ఉదయం మనసును ఆనందింపజేసే మంగళ ధ్వనిని విందాం భారతీయ ధార్మిక విషయాలన్నింటినీ ప్రతిబింబించేవి మన వేదాలు వేద పఠనం విందాం భగవంతుని అనుగ్రహాన్ని పొందుదాం శ్రీ గురుభ్యో నమః హరియోం స్తువానమగ్నావాహయాతు ధానం కిమే దినం త్వం హిదే वंदितो हन्ता दस्योर्बभूवीथा आज्यस्य परमे स्थिंजाता वेदस्तनु वशिन् अग्ने तौलस्य प्राशानयातु धानान् विलापय विलापन्तु यातु धाना अत्रिणो ये किमि दिनाः अथेदमग्नेनो हविरिन्द्रश्च प्रतिहर्यतम् अग्निः पूर्व आरभताम् पेन्द्रो नुदतु बाहुमान् ब्रवीतु सर्वो यातु मानयमस्मीत्येत्या पश्यामरे वीर्यं जातवेदः प्रणो ब्रूहि यातु दानान्विचक्षः त्वया सर्वे परितप्ताः पुरस्तादायन्तु प्रब्रुवाणा उपेदम् आरभस्व जातवेदोऽस्मार्थाय जज्ञिषे दूतो नो अग्ने भूत्वा यातु धाना
विलापय त्वमग्नेना तुधानानुपाबद्धाम् इहावाहाम् अथैषामिन्द्रो वज्रेणापि शीर्षाणि वृश्चतु इदं हविर्यातु धानान्नदीपेनामिवावाहत यैदं स्त्रीपुमानकारिहसस्तूवताञ्जनाः अयं स्तूवान आगामदिमं स्म प्रतिहर्यत बृहस्पते वसेरद्वाग्नीषो मा विविद्यतम् यातु धानस्य सोमपजहि प्रजान्नयस्व च निस्तूवानस्य पातय परमक्षिता वारम् यत्रैषामग्ने जनीमानिरेत्थ गुहा सतामत्रिणां जातवेदः तां स्वं ब्रह्माणा वावृधानो जय्येषां शतदर्भामग्ने अस्मिन् वसुवसावो धारयन्त्विन्द्रः पूषा वरुणो मित्रो अग्निः इमादित्या उत विश्वे च देवा उत्तारस्मिन् ज्योतिषि धारयन्तु अस्य देवा प्रदिशि ज्योतिरस्तु सूर्यो अग्निरुतवाहिरण्यम् सपत्ना अस्मदधारे भवन्तो तमन्नाकमधीरोहयेमम् येनेन्द्राय समभारः पयां स्युत्तमेन ब्रह्माणा जातवेदः तेन त्वमग्न इह वर्धयेमं सा जातानां श्रैष्ठ्याधेयेनम् ऐशान्यज्ञमुत वर्चो ददेहं रायस्पोषामुत चित्तान्यग्ने सपत्नास्मदधारे भवन्तोत्तमन्नाकमधीरोहयेमम् अयं देवानाम सूरो विराजदिवशाहि सत्यावरुणस्य राज्ञा ततस्परि ब्रह्माणा सासारान उग्रस्यामन्योरुदिमन्नायामि नमस्ते राजन्वरुणास्तु मन्यवे विश्वं युग्रनिकेशे दुग्धम् सहस्रमन्यान् प्रसोवामि साकं शतं जीवाति शरदस्तवायम् यदुवक्तारिकं जिह्वयाभिदिनं बहु राज्ञस्त्वा सत्यधर्मणो मुञ्चामि वरुणादहम् मुञ्चामि त्वा वैश्वानरार्णवान्माहरस्परि स जातानुग्रेहावादब्रह्मचापाचिकीनः वषट्ते पूषन्नस्मिन् सूतावर्यमाहोता कृणोतु वेदाः शिश्रानार्यतदपर्वाणि जिहतां सूतवाहु चतस्रो दिवः प्रदिशश्चतस्रो भूम्या उत देवागर्भं समैरयन्तां योर्वन्तु सूतावे सुषाव्योर्णोतु वियोनिं भापयामसि श्रथया सुषणे त्वमहत्त्वं विस्करे
नेवा मां सेन पीवासि नेवा मज्जस्वाहातम् अवैतु कृष्णशेवालं सुने जराय वत्तवेवा जरायु पद्यताम् विदेभिरग्निमेहानं वियोनिं विगवीनीके विमातरं पुत्रं च विकुमारं जरायुना वा जरायु पद्यताम् यथा वातो यथा मनो यथा पतन्ति पक्षिणः एवा त्वन्दा समास्य साकं जरायुना पता वा जरायु पद्यताम् हरिः ओम्। వేదాల ఉపనిషత్ సారం బ్రహ్మజ్ఞానాన్ని ప్రసాదిస్తుందని పెద్దలు చెబుతారు. ఉపనిషత్తులలో నిక్షిప్తమై ఉన్న విషయాలను ఉపనిషత్ వాణి ద్వారా తెలుసుకుందాం. భగవత్తత్వ జ్ఞానానికి తర్కశాస్త్రము సరి అయినటువంటిది కాదని యమధర్మరాజు నచికేతనకు తెలుపుతూ నైషా తర్కేణ మతిరాపనీయ ప్రోక్త అన్యేనైవ సుజ్ఞానాయ ప్రేష్ట అని చెప్పేసి ఈ యుక్తులేది కూడా భగవత్తత్వాన్ని తెలపదు. దాన్ని మనము వేదశాస్త్ర పాఠ ప్రవచనములను ఇతిహాస పురాణములను వేదశాస్త్రములను సమకూర్చుకొని వాటిని చక్కగా అర్థం చేసుకొని శిష్యులకు పాఠం చెప్తూ అందులో దాగిన ఆ తత్వములను ఆ ఇతిహాస పురాణముల్లో వేద ఉపనిషత్తులను రెండిటిని మేళనం చేస్తూ వాటిలో చెప్పబడిన విషయాన్ని భగవత్తత్వాన్ని గురువు శిష్యులకు బోధించాలే గాని దీన్ని వదిలిపెట్టేసి కేవలము యుక్తి శాస్త్రము చే భగవంతుని సమర్థిస్తాను భగవంతుని తత్వాన్ని బోధిస్తానంటైతే అది అపహాస్యమునకు గురి అవుతుంది. అది సరియైంది కాదు. మొత్తానికి యమధర్మరాజు యొక్క తాత్పర్యం ఏమంటే యుక్తి శాస్త్రము చే తర్క వచనముల చేత భగవంతుడు తెలియబడడు. కారణము శాస్త్రజ్ఞులు అంటారు అనుమానతో అన్యే నకల్పనీయ. ఈ యుక్తి చేత ఏదేదో ఊహించి చెప్పొద్దండి. మనం ఒక యుక్తి చే ఒక విషయాన్ని సమర్థిస్తే ఇంకొకడు ఇంకొక యుక్తి చే అదే వస్తువును కాదని కూడా నిరాకరించవచ్చు. కాబట్టి తర్కశాస్త్రము కాదు. అయితే వ్యాస భగవానులు భాగవత ఆరంభములోనే పరబ్రహ్మ తత్వాన్ని భగవత్ స్వరూపాన్ని పరిచయం చేస్తూ అలాంటి పరబ్రహ్మను నమస్కరిస్తాము ధ్యానిస్తామని చెప్పే సందర్భంగా భగవంతుని తెలుసుకోవడానికి కావలసిన సాధనములు ఏదేది అనే దాంట్లో తర్కం కూడా ఒకటని చెప్తారు వ్యాస భగవాను. ఉపనిషత్తులో యమధర్మరాజు నైషా తర్కేణ మతి రాపనీయ ఇలాంటి శుష్క తర్కముచే భగవంతుణ్ణి మనము తెలుసుకోవడానికి కాదంటాడు. వ్యాస భగవానులు ఏం చెప్తారు ఇక్కడ వేరే చెప్తాం. జన్మాద్యశ యతోన్వయాదితరత అంట. ఈ అస్య మన ప్రత్యక్షంగా అగుపించే ఈ చరాచర ప్రపంచము యొక్క సృష్టి స్థితి సంహారములు ఎవని వలన కలుగుతుందో అతడే బ్రహ్మ అంట. బ్రహ్మ అంటే ఎవరయ్యా? పరబ్రహ్మ అంటే ఎవరో కాదు. మన కంటికి అగుపించే ఈ ప్రపంచం యొక్క సృష్టి ఈ ప్రపంచం యొక్క పరిపాలన అయిన తర్వాత ఈ ప్రపంచాన్ని అంతమొందించడము వారికి జ్ఞానము అజ్ఞానము బంధము మోక్షము ఇవంతా ఎవని చే కలుగుతుందో ఆ వ్యక్తే పరబ్రహ్మ అని చెప్పేసి ఎలా చెప్తారు? ఏ ఆధారంగా అంటే అన్వయాత్ ఇతరత అని రెండు ప్రమాణాలు చెప్తున్నాం. అన్వయాత్ అంటే పౌరుషేయమైన అపౌరుషేయమైనటువంటి ఆగమ శాస్త్రము చేత ఇతడు సృష్టి స్థితి సంహారకర్త అని అతని తత్వం దీని ద్వారా తెలుస్తుంది. అంటే వేద ఉపనిషత్తులు ఇతిహాస పురాణము అన్వయాత్ అనే శబ్దానికి వేద ఉపనిషత్తులు ఇతిహాస పురాణం. ఈ శాస్త్రముల చేతనే భగవంతుని యొక్క సృష్టి స్థితి సంహార కార్యములు తెలియబడుతుంది భగవత్తత్వము దీని ద్వారా తెలియబడుతుంది అన్నాం. అంతేనా అంటే అంతేకాదు, ఇంకొక ప్రమాణం ఉంది. ఇది దీన్ని ఆగమ ప్రమాణం అంటారు. అన్వయాత్ అంటే ఆగమ ప్రమాణం. ఏదేది ఆగమ ప్రమాణములు అంటే ఉపనిషత్తు వేదములు ఇతిహాస పురాణములు, దీన్నే ఆగమ ప్రమాణములు అంటారు. ఆ ఆగమ ప్రమాణాన్ని అన్వయాత్ అనే శబ్దంతో చెప్పి ఇంకేదైనా ప్రమాణం భగవంతుని తెలుసుకోవడానికి ఉందా అంటే ఉంది. ఏదది అంటే ఇతరత అంటే
ఆగమ ప్రమాణముల కంటే భిన్నమైన మరొకటి ఏది అంటే ప్రత్యక్షం ఉంది అనుమానం ఉంది మూడు ప్రమాణాలు ప్రత్యక్ష ప్రమాణం అనుమాన ప్రమాణం ఆగమ ప్రమాణం అయితే ఆగమ ప్రమాణమే భగవంతుని తెలుసుకోవడానికి ముఖ్య సాధనం ప్రత్యక్షంగా భగవంతుని చూడలేం అయితే ఇంకో మిగిలింది ఏంటంటే తర్క ఇతరతః అంటే తర్క శాస్త్రము చేత ఇప్పుడు తర్కం ఇక్కడ వేదవ్యాస మహర్షి గ్రహించాడు యమధర్మరాజు నైషా తర్కేడ మతిరాపనియ అని నిరాకరించారు దీని అర్థం ఏమంటే ఇతరతః అంటే తర్కతః తర్క శాస్త్రమని ఇచ్చిన వేదవ్యాస భగవాన్ యొక్క అభిప్రాయమే అయినప్పటికీ దాని అంతరార్థం ఏంటంటే శుష్క తర్కము కాదు ఆధారము లేని నిరాధారమైన శుష్కమైనటువంటి యుక్తి శాస్త్రముచే భగవత్ తత్వాన్ని సమర్థించలేము తద్వారా జ్ఞానాన్ని సంపాదించలేము అయితే ఆగమ సహకృతమైనటువంటి తర్క వచనము వ్యాస భగవాన్ యొక్క ఆశయం ఇంతే ఉంది శుష్క తర్కం కాదు ఒక ఆగమమైన అది పౌరుషేయ ఆగమం కావచ్చు అపౌరుషేయ ఆగమం కావచ్చు ఇలాగా పౌరుషేయ అపౌరుషేయమైనటువంటి ఆగమ శాస్త్రముల యొక్క ప్రమాణము సహకృతమైన తర్కయుక్తి చేత యుక్తి శాస్త్రము చే భగవంతుని తెలుసుకోవచ్చు అది సరిగా ఉన్నది అందుకే ఇలాంటి ఆగమ సహకారం ఉన్నటువంటి తర్క వచనము భగవత్ తత్వాన్ని బోధించగలదే కానీ అది లేనటువంటి కేవల తర్క వచనం బోధించలేదు అందుకే నైషా తర్కేణ మతిరాపనీయ అని యమధర్మరాజు కేవలం వేదశాస్త్ర పాఠ ప్రవచనమును తద్వారా శ్రవణ మనన నిధిధ్యాసన ద్వారా ఉత్పన్నమైన బుద్ధియే భగవత్ తత్వానికి అనుకూలమవుతుంది కానీ తద్భిన్నమైనది కాదు అని చెప్పేసి చెప్పింది వాస్తవం ఇది పరమాత్మ స్వరూపమైన కాలంలో ఒక్కో మాసానికి ఒక్కో విశిష్టత ఉంది మనం జ్యేష్ఠ మాసంలో ఉన్నాం కనుక జ్యేష్ఠ మాస వైశిష్ట్యాన్ని కొంత తెలుసుకుందాం ప్రతి మనిషికి కూడా జీవితంలో ఏదో ఒక రకమైనటువంటి కష్టం వస్తుంది ఆ కష్టాన్ని ఆధారంగా చేసుకొని అతను పూర్తిగా ఆ కష్టంపైనే తన మనస్సును లగ్నం చేసి భగవంతుని ధ్యానం చేయడం విస్మరిస్తూ ఉంటాడు అది సరియైనటువంటి పద్ధతి కాదు మనం భగవంతుని ప్రార్థించాలి అంటే సమస్త అవయవాలు అనుకూలంగా ఉన్నప్పుడే ప్రార్థించాలి అంటే అది కుదరనటువంటి పని శాంతే సముద్ర కల్లోలే స్నాతుమిచ్చతి దుర్మతిహి అని చెప్పి ఒక చిన్న ఉదాహరణ చెప్తారు సముద్రంలో స్నానం చేద్దాం అని ఒకతను వెళ్ళాట అక్కడ వచ్చేటువంటి అలలను చూసి ఈ అల తగ్గిన తర్వాత స్నానం చేద్దాం అని అనుకున్నట్ట ఆ అల తగ్గింది మరో అల వచ్చింది మరో అల వచ్చింది ఇట్లా అలలు వస్తూనే ఉంటాయి సముద్రం అన్నాక అలలు వస్తూనే ఉంటాయి సంసారం అన్నాక కష్టాలు వస్తూ ఉంటాయి ఏది ఏమైనా సరే భగవన్ నామాన్ని విస్మరించడం తప్పు అని మనకు పెద్దలు తెలియజేస్తారు కాబట్టి భగవన్ నామాన్ని కీర్తించి ఆ భగవన్ నామం ద్వారా మనకు వచ్చినటువంటి కష్టాలు బాపుకునే ప్రయత్నం చేయాలి కానీ కష్టాలను చూసి భగవన్ నామాన్ని విస్మరించకూడదు అని మనకు పెద్దల ద్వారా తెలుస్తోంది కాబట్టి అలాంటి ఆ భగవన్ నామాన్ని కీర్తించుకొని మన జీవితాన్ని సుగమయం చేసుకునే ప్రయత్నం చేద్దాం ఇదం శరీరం పరిణామ పేశలం పతత్యవశ్యం శ్రధసంధిజర్జరం కిమౌషధైః క్లిశ్యసి మూఢదుర్మతే నిరామయం కృష్ణరసాయనం పిబ చాలా అద్భుతమైనటువంటి నీతిని కలిగినటువంటి శ్లోకం ఇదం శరీరం పరిణామ పేశలం ఈ శరీరం ఎప్పుడూ పరిణామాన్ని పొందుతూనే ఉంటుంది చిన్నప్పుడు పాకుతూ ఉంటాం తర్వాత నడుస్తాడు తర్వాత కొంతకాలం అయిన తర్వాత యవనాన్ని పొందుతాడు తర్వాత వార్ధక్యాన్ని పొందుతాడు అంటే చాలా సూక్ష్మంగా ఉండేటువంటి వస్తువు స్థూలాన్ని పొందుతూ ఉంటుంది అక్కడి నుంచి మళ్ళీ తరిగిపోతూ ఉంటుంది అంటే గర్భంలో ఉన్నప్పుడు పిండ రూపంలో ఉండేటువంటి ఒక ప్రాణి బయటికి వచ్చిన తర్వాత ఒక రూపాన్ని తర్వాత ఆ రూపాన్ని తాను పెంచుకుంటూ పోయి తర్వాత తగ్గిపోతాడు అలానే ఇదం శరీరం పరిణామ పేశలం ఎల్లప్పుడూ పరిణామాన్నే పొందేటువంటిది ఈ శరీరం పతత్యవశ్యం శ్లథ సంధి జర్జరం అనేకమైనటువంటి సంధి బంధాలతో కూడుకున్నటువంటిది ఈ శరీరం పతత్యవశ్యం
ఎప్పుడో ఒకప్పుడు పడిపోయేటువంటిదే ఈ శరీరం శాశ్వతంగా ఉండేటువంటిదైతే కానే కాదు కాబట్టి ఈ శరీరాన్ని కాపాడుకోవడం కోసం అంటే శరీరం బాగుండాలి అని కిమ ఔషధై క్లిష్యసి ఎల్లప్పుడూ కూడాను ఎందుకు అనేకమైనటువంటి ఔషధాలు ఈ శరీరానికి వాడతావు అంటే ఇక్కడ ఉద్దేశం రోగం వచ్చినప్పుడు మందు వాడకూడదు అని కాదు అయ్యో నాకు రోగం వచ్చింది ఎలాగైనా సరే ఈ రోగాన్ని పోగొట్టుకోవాలి ఈ రోగాన్ని పోగొట్టుకోవాలి అని ఎల్లప్పుడూ కూడా ఆ రోగ చింతనతో శరీరాన్ని కాపాడుకునే ప్రయత్నం నువ్వు చేయవద్దు కేవలం బాధ్యత రూపంగా ఈ శరీరం భగవంతుడు మనకి ఇచ్చాడు కాపాడుకోవడం మన బాధ్యత అని చెప్పి ఆ ఉద్దేశంతో ఈ శరీరాన్ని కాపాడుకోవడంలో నువ్వు ధర్మబుద్ధి కలిగి ఉండాలే తప్ప ఈ శరీరం శాశ్వతమైనటువంటిది దీన్ని జాగ్రత్తగా కాపాడుకోవాలి అని మాత్రం అనుకోకు ఈ శరీరాన్ని ఎందుకు కాపాడుకుంటున్నావు అంటే ధర్మాన్ని నువ్వు ఆచరించాలి అంటే ఈ శరీరం నీకు కావాలి కాబట్టి అందువల్ల కిమ ఔషధై క్లిష్యసి మూఢ దుర్మతే ఎల్లప్పుడూ ఈ శరీరాన్ని కాపాడుకోవడం కోసం అనేకమైనటువంటి సౌందర్యం కోసం కొన్ని వస్తువులు సౌందర్యం పోకుండా ఉండడం కోసం కొన్ని ఔషధాలు ఇట్లా అనేకమైనటువంటి ఔషధాలు ఎందుకు వాడతావు కిమ ఔషధై క్లిష్యసి మూఢ దుర్మతే మూఢమైనటువంటి దుర్బుద్ధి కలిగినటువంటి వాడా నిరామయం కృష్ణ రసాయనం పిబ ఎల్లప్పుడూ నీకు అమరత్వాన్ని కలిగించేటువంటి ఒక ఔషధం ఉన్నదయ్యా అది ఏ ఔషధము అంటే కృష్ణ రసాయనం కృష్ణనామామృతం కృష్ణ గుణానుభవం అనేటువంటి గొప్ప రసాయనం ఉన్నది దాన్ని గనక నువ్వు ఆస్వాదిస్తే ఈ శరీరం పడిపోయినప్పటికీ కూడాను నీ గురించి అందరూ చెప్పుకుంటారు అంటే నువ్వు చేసినటువంటి మహత్కార్యాలని ఎల్లప్పుడూ చెప్పుకొని నీవు అమరుడిగా ఈ లోకంలో ఉండిపోతావు కాబట్టి కేవలం ఈ శరీరంపై నువ్వు దృష్టిని ఉంచకు ఆత్మ మీద దృష్టి ఉంచి ఎల్లప్పుడూ ఆ భగవన్నామాన్ని కీర్తించు అని చెప్పి ఒక గొప్ప నీతిని మనకు ఈ శ్లోకంలో తెలియజేస్తూ ఉన్నారు. ఈరోజు తిథి వార నక్షత్రాల విషయాలను తెలుసుకుందామా? ఇవాళ జూన్ 24వ తేదీ దుర్ముఖినామ సంవత్సర జ్యేష్ఠ బహుళ చవితి శుక్రవారం శ్రవణ నక్షత్రం. శుక్రవారం అమ్మవారికి అత్యంత ప్రీతిదాయకమైనటువంటి రోజు అని అందరికీ తెలిసిందే. అంతేకాకుండా తిరుమలలో ఉండేటువంటి స్వామికి ఈరోజు శుక్రవార అభిషేకం జరుగుతుంది. అంతేకాకుండా శ్రవణ నక్షత్రం, శ్రవణ నక్షత్రం అంటే విష్ణు దేవత శ్రవిష్ఠ నక్షత్రం అని వేదం చెబుతుంది. అంటే శ్రవణ నక్షత్రం విష్ణు సంబంధమైనటువంటి నక్షత్రం, విష్ణు సంబంధమైనటువంటి నక్షత్రం అవడం చేత శుక్రవారం కలిసి రావడం చేత ఇవాళ చాలా విశేషమైనటువంటి రోజు అని మనం చెప్పుకోవాలి. అమ్మకు కానీ స్వామికి కానీ విశేషమైనటువంటి ఈ రోజున వారిని గనక మనం అర్చిస్తే సకల శుభాలు పొందుతాము అని ప్రత్యేకంగా చెప్పాల్సినటువంటి అవసరం లేదు. కాబట్టి వారిని ఆరాధించి సమస్త శ్రేయస్సులు మనం పొందుదాం. భారతీయ జీవన విధానం, భక్తి మార్గం మొదలైన వాటిని సమన్వయం చేసినవే మన అష్టాదశ పురాణాలు. ఆ పురాణ శ్లోకాలలో ఉన్న అంతరార్థాన్ని పురాణ శ్లోకం ద్వారా తెలుసుకుందాం. అహో సదుపభోగాయ, అహో సదుపభోగాయ సజ్జనానాం విభూతయః, సజ్జనానాం విభూతయః. కల్పవృక్షః ఫలాఢ్యోపి దేవైరేవోపభుజ్యతే, దేవైరేవోపభుజ్యతే. నారద పురాణంలో అపూర్వంగా ఒక రెండు శ్లోకాలు చెప్పారు. అందులో ఇది మొదటి శ్లోకం. మనిషి ఎలా ఉంటే తరిస్తాడో ఈ శ్లోకంలో చెప్పాడు. కొంతమంది మహాత్ములు ఉన్నారు, వాళ్ళు యావజ్జీవితం కష్టపడి ఎవరికీ హాని చెయ్యకుండా శ్రమతోటి ధర్మ మార్గంలో డబ్బుని సంపాదించారు. అటువంటి వాళ్ళ సంపదలు సజ్జన విభూతులు అంటారు. సజ్జనానాం విభూతయః అంటే మహాత్ముల యొక్క సంపదలు. మహాత్ముల యొక్క సంపదలు అనడం ద్వారా ఎక్కడ హింస చేసి పాపముతో సంపాదించిన డబ్బు కాదు, ఇతరులను పీడించి మోసగించి
చీట్ ఫండ్లు పెట్టి సంపాదించినటువంటి డబ్బు కాదది. వాళ్ళు కష్టపడ్డారు, దైవానుగ్రహం పొందారు, పవిత్ర మార్గంలో ధన సంపాదన చేశారు. వాళ్ళ ధన సంపాదన అంతా కూడా పవిత్ర మార్గంలోనే వచ్చింది. ఎక్కడ అపవిత్రత్వం లేదు, మోసం లేదు, కళ్ళ లేదు, కపటం లేదు. ఇప్పుడు వీళ్ళు ఇలా కష్టపడి సంపాదించిన డబ్బు ఏం చేస్తారట? వాళ్ళు పవిత్రులు గనక, కష్టం అంటే ఏమిటో తెలుసు గనక డబ్బుని పవిత్ర కార్యాలకే వినియోగిస్తారు. అందుకే అహో సదుపభోగాయ సజ్జనానాం విభూతయః, మహాత్ముల యొక్క సంపదలు మళ్ళీ మంచి పనులకే వాడతారు. మంచి పనులు అంటే ఎలాంటివి చేస్తారు? చదివే అందరాలు పెట్టిస్తారు. వేసవకాలంలో కష్టపడి చదువుకునే స్థితిలో లేనటువంటి వాళ్ళకి విద్యకి డబ్బుని సహాయం చేస్తారు. చదువుకునేందుకు చేయూతనిస్తారు, విద్యార్థులకి చేయూతనిస్తారు. మహాత్ములైన పౌరాణికుల్ని పోషించి వారి ద్వారా పురాణాలు వింటారు, వారికి సన్మానాలు చేస్తారు. ఇళ్ళు లేని వాళ్ళకి ఇళ్ళు కట్టిస్తారు, పెళ్ళిళ్ళు కాని వాళ్ళకి పెళ్ళిళ్ళు చేస్తారు. గుడి బడి ఈ రెండింటి ద్వారా లోకానికి ఉపకారం చేస్తారు. అంటే సజ్జనుల సంపదలు ఇలాంటి మంచి పనులకి, మంచి వాళ్ళకి సేవ చేయడానికి, మంచి వాళ్ళు తినడానికి ఉపయోగిస్తారు. అంటే వాళ్ళ సంపద ఎంతసేపు కూడా మంచివారే అనుభవిస్తారు. దాని ఉదాహరణ చెప్పారు. కల్పవృక్ష ఫలాఢ్యోపి దేవైరేవోపభుజ్యతే. స్వర్గలోకంలో కల్పవృక్షం అనే గొప్ప చెట్టు ఉన్నది. ఆ చెట్టు ఏ కోరిన కోరికలైనా తీరుస్తుంది. ఎలా తీరుస్తుంది అంటే దాని పళ్ళు తిన్న వాళ్ళకి ఆ కోరికలు తీరతాయి. కల్పవృక్షం పళ్ళు ఎవరు తింటారు? స్వర్గలోకములో కాసిన కల్పవృక్షం పళ్ళు దేవతలే భుజిస్తారు. దేవతలు భుజించడానికే కల్పవృక్షపు పళ్ళు ఉపయోగపడతాయి. అలాగే మహాత్ముల సంపదలు మంచి పనులకే ఉపయోగపడతాయి. సాధ్యమైనంత వరకు మన సంపద ఎంత కష్టపడి సంపాదించామో అంత జాగ్రత్తగా అట్టేపెట్టి దాన్ని మంచి పనులకే వినియోగించాలి. అటు సూర్యుడు ఇటు పొడిచినా సరే మంచి పనులకు కాకుండా సంపదలని వెచ్చించరాదు అని శాస్త్రం చెబుతున్నది. దేవలోకంలో ఉన్న ఫలాలు దేవతలు ఎలా తింటున్నారో ఉత్తముల యొక్క సంపాదన ఉత్తమ కార్యాలకే వినియోగపడుతుంది. ఇప్పటికి కూడా పల్లెటూళ్ళలో సీతమ్మ చెరువు, ఆ సీతమ్మ గారు తవ్వించారట చెరువు. ఆ చెరువుని ఇవాటికి ఆవిడ పేరుతో పిలుచుకుంటున్నాం. ఆవిడ ఆనాడు ఆ చెరువు తవ్వించడం వల్లే ఎంతోమందికి అది జలదానం చేస్తున్నది. ఒక్కొక్కడు చూసారా, ఇవో ఫలానా ఫౌండేషన్ వాళ్ళ స్కూల్ అంటారు, ఆ స్కూల్ ఆ మహాత్ములు తమ సంపత్తితో కట్టించారు, ఇవాళ ఎంతమందికి అది విద్యాదానం చేస్తుందండి. మనం సంపాదించడమే కాదు, ఇలా అందరికీ ఉపయోగపడేలాగా సంపాదనని వినియోగించండి అని నారద పురాణంలోని ఈ శ్లోకం చెబుతున్నది. గ్రీష్మ ఋతువులోనికి ప్రవేశించాం కనుక సూర్యుని వైభవాన్ని కొంత తెలుసుకుందాం. బిభ్రాణాం వామనత్వం ప్రథమం అథ తథైవాంశవ ప్రాంశవో వః క్రాంతాకాశాంతరాళాః తదను దశ దిశ పూరయంతః తతోపి ధ్వాంతాన్ అచ్ఛిద్య దేవ ద్విష ఇవ బలినో విశ్వం అశ్వశ్నువానాః కూచ్రాణ్యుచ్రాయ హేలోపహసిత హరయో హరిదశ్వాహరంతు. హరిదశ్వుని అంటే సూర్యుని కిరణాలు మొదట వామనములు. పొట్టిగా ఉండేటువంటి ఆ కిరణాలు కొంతసేపట్లోనే దీర్ఘములుగా మారిపోతాయి. క్రమంగా ఆకాశమంతా అవి ఆక్రమిస్తాయి. తరువాత 10 దిశలను నింపుతాయి. ఇలా విశ్వాన్ని దృఢంగా చీకటి నుండి లాగివేసి వెలుగులోకి తీసుకువెడతాయి. విశ్వానంతా కమ్మి ఉన్న చీకట్లను తొలగించి విశ్వమంతటా వ్యాపించేటువంటి తత్వం కలిగినటువంటివి ఆ సూర్యకిరణాలు. వీటిని స్వాభావికంగా వీక్షిస్తే త్రివిక్రముడైనటువంటి శ్రీ మహావిష్ణువు స్వరూపములుగా మనకు స్పష్టమవుతాయి. ఎందుకంటే వామనుడు ముందు లఘుకాయంతో వచ్చి క్రమక్రమంగా విశ్వమంతా వ్యాపించాడు. మరికొంతసేపటికి ఈ సూర్యకిరణాలు ఆకాశాంతరాల వ్యాపకులై దశ దిశలా నిండిన త్రివిక్రమత్వాన్ని చక్కగా గుర్తింపజేస్తాయి. అందుకే త్రివిక్రముడిని దేవతా ఋషిగణాలతో కీర్తించినట్లుగా సూర్యకిరణాలను కూడా కీర్తిస్తూ ఉన్నారు. దేవతలకు విరోధి అయినటువంటి బలి నుండి విశ్వాన్ని లాగివేశాడు విష్ణువు. ఇలా చీకటి నుండి రవికిరణాలు తమ ఔన్నత్య విలాసంతో విస్తారంతో విష్ణు వైభవంతో పోల్చదగినవిగా అవి చీకటిని తొలగిస్తూ విరాజిల్లుతూ ఉన్నాయి. ఆ కిరణాలు జీవుల యొక్క మనఃక్లేశాలను కూడా పెకలించి తొలగించాలని మయూర మహాకవి భక్తితో స్తోత్రం చేశాడు. సూర్యకాంతి
ప్రభావం చంద్రుని కాంతిని బాగా సన్నగిల్లేట్లు చేస్తుంది. దీన్ని శిశుపాల వధంలో మాఘమహాకవి అతి అద్భుతంగా వర్ణించాడు. కుముద వనముపశ్రీ శ్రీమదం భోజశన్నం త్యజతి ముదములూకః ప్రీతిమాంశ్చక్రవాకః ఉదయ మహిమరశ్మిర్యాతి సీతాంశురస్థం హతవిధి విలసితానాం హీ విచిత్రో విపాకః. సహస్ర కిరణములతో విప్పారిన సూర్యనేత్రం ప్రకాశిస్తూ ఉంటే కాంతి లేనటువంటి చంద్రుడు గాజు కన్నుల నిరుపయోగి అయ్యాడు. ఆకాశం ఒంటి కంటే అవ్వలా ఉంది అని మాఘుడు చక్కగా ఉత్ప్రేక్షించాడు. అంతేకాకుండా సూర్యుడు ప్రళయకాలంలో సృష్టిని లయం చేసే శ్రీమన్నారాయణుడిలా కూడా కనిపిస్తాడని శిశుపాల వధకర్త స్పష్టంగా తెలియజేశాడు. ప్రళయ మహిళ తారాలోకమన్హాయనిత్వ శ్రీయమనతిశయ శ్రీహి సానురాగం దధానః గగన సలిలరాశిం రాత్రి కల్పావసానే మధురిపురివ భాస్వానేష ఏకోధిసేతే. సూర్యుడు తన కాంతి విశేషంతో నక్షత్రలోకానికి ప్రళయం ఆపాదించి రాత్రి కల్పాంతంలో ఆకాశ జలరాశిలో శ్రీ సమేతుడై ఉన్న మధురిపుడైన శ్రీ మహావిష్ణువుల ఆకాశంలో ప్రకాశించాడు. మధురిపు శబ్ద సామరస్యం చేత చీకటి అనే రాక్షసుణ్ణి సూర్యుడు సంహరిస్తున్నాడు అని భావించాలి. ఇటువంటి సూర్యదేవుడు మన మదిలో గూడు కొట్టుకున్నటువంటి అజ్ఞానపు చీకట్లను కూడా తొలగించడానికి బాగా సమర్థుడు. లోకానికి వేడిని వెలుగును ప్రసాదించగలడు. అందుకే వాల్మీకి మహర్షి సూర్యుణ్ణి స్తోత్రం చేస్తూ ఆతపి మండలి మృత్యు పింగళ సర్వతాపన కవిర్విశ్వో మహాతేజ రక్త సర్వభవోద్భవ ఆకాశమంతా తపతీతి ఆతప అంతటా తపింపజేసేది ఆతపం. ఆతపం అత్యధికంగా కలిగినటువంటి వాడు కనుక సూర్యుడు ఆతపి. ఆదిత్యుని ఆతప తీవ్రత సర్వలోకాలకు ప్రత్యక్షంగానో పరోక్షంగానో తెలిసినటువంటిదే. అయితే ప్రాణికోటికి ఎండ ఎంత ఆరోగ్యప్రదమో నేడు ప్రకృతి చికిత్సా విధానం తెలిసినటువంటి శాస్త్రవేత్తలు కూడా మనకు చక్కగా విశ్లేషిస్తూ ఉన్నారు. గుండ్రని ఆకారంలో చూడముచ్చటగా ఉండేటువంటివి సూర్య చంద్ర స్వరూపాలు, వాటిని మండలం అంటూ ఉన్నారు. అందులో స్వయం ప్రకాశకుడు చంద్రుడు కాదు, సూర్యుడు మాత్రమే. ఆది మధ్యాంతాలు లేనటువంటి వాడు కనుక ఆదిత్యుణ్ణి పరమాత్మగా వివరిస్తూ మండలి అని వాల్మీకి కీర్తించారు. ఆదిత్య పరమాత్మ కర్మపాశబద్ధులైనటువంటి ప్రాణులకు మృత్యువై ముక్తిని ఇస్తూ ఉన్నాడు. అంతేకాకుండా ప్రాణులన్నింటినీ ప్రళయకాలంలో తనలో లీనం చేసుకునేటువంటి వాడు కనుక ఆదిత్యుడు మృత్యు అని కీర్తింపబడుతూ ఉన్నాడు. గోరోజన వర్ణంతో విరాజిల్లేటువంటి వాడు కనుక పింగళ అని, అంతేకాకుండా సూర్యుడు రాక్షసులకు వరాలు ఇస్తూ ఉంటాడు. అలా వరాలిస్తే తమకు కష్టమని భావించారు ఇంద్రుడు అగ్ని యముడు. వారు మాధర పింగళ దండ అనేటువంటి నామాలతో ఎల్లప్పుడూ సూర్యుడిని అంటిపెట్టుకుని సేవకులై ఉంటారు. అందులో పింగళుడు అంటే అగ్ని. ఆ అగ్ని నిజస్వరూపము ఆదిత్యుడే. అందుకే మహాకవి కాళిదాసు కూడా దినాంతే నిహితం తేజ సవిత్రే వహుతాశన సూర్యుడు రాత్రివేళ తన కాంతిని ఆ యొక్క అగ్నిలో నిక్షేపించి పెడతాడు. కనుక సూర్యునికి అగ్నికి పింగళహ అనేటువంటి వ్యవహారం కూడా ఏర్పడింది. సర్వులను సర్వమును తపింపజేసేటువంటి వాడు కనుక సూర్యుడు సర్వతాపన. విశ్వరూపాన్ని ప్రతి ముంచంతే కవి స్థావర జంగమాలను సృజిస్తూ ఉన్నాడు కనుక కవి. విశ్వస్వరూపుడు కనుక విశ్వ. గొప్ప తేజస్సు కలిగినటువంటి వాడు కనుక సూర్యుడు మహాతేజ. అంతేకాదు ఎర్రని వర్ణం కలిగినటువంటి వాడు కనుక రక్త అని, సృష్టిని వెలుపలికి తెచ్చేటువంటి తత్వం కనుక ప్రత్యక్ష దైవమైనటువంటి ఆ సూర్యుడికి సర్వోద్భవ అని కీర్తి ఉన్నది. అరుణుడు అంటే సూర్యుడు మన ఆపదలను సదా తొలగించేటువంటి ప్రత్యక్ష దైవతం. ఎస్య సహస్రాభీష అభీషలేశ హిమాంశుబింబగత భాసయతి నక్తమఖిలం భేదయతు విపద్గణానరుణః. సదాచారాలను పాటించడం వలన
ఆయువు సంతానము తరగని ఆహారము పొందవచ్చని మన పెద్దలు చెబుతారు. అందుకే ఈరోజు ఒక సదాచారం విందాం, ఆచరించే ప్రయత్నం చేద్దాం. మన జీవితంలో సత్యాన్ని కనుక పాటించేటట్లయితే సమస్తము దానివల్ల చేకూరుతుంది, లోకంలో కీర్తి కూడా మనల్ని సమాజం విశ్వసిస్తుంది. సత్యము లేకపోయేటట్లయితే ఈ సమాజం విశ్వసించదు. అసత్యం పలికేటటువంటి వాడు ఎప్పుడప్పుడు బయటపడి తీరుతాడు, ప్రమాదాలకు లోనవుతాడు. మనకు చిన్న కథ కనపడుతుంది దీనికి నిదర్శనంగా. పూర్వము ఒక అడవిలో ఒక పిల్లిని అడవి కుక్క తరుముకొచ్చింది. ఆ పిల్లి పరిగెత్తుకుంటూ పరిగెత్తుకుంటూ వెళ్ళి ఒక గుహలో చేరింది. ఆ గుహలో ఒక సింహం నివసిస్తూ ఉన్నది. ఆ సింహము దీన్ని చూసి మీదకి రాబోతే అది దండాలు దస్కాలు పెట్టి ఆ సింహాన్ని ఎట్లాగైనా సరే దాని రక్షణని పొందింది. అలా గుహలో దానితో పాటు ఉంటూ ఉన్నది. కొన్నాళ్ళకి ఆ సింహం చచ్చిపోయింది. చచ్చిపోయేటప్పటికి ఆ సింహము యొక్క చెవులు తీసుకొచ్చి నేనే సింహాన్ని చంపాను అని చెప్పి ఈ జంతువులందరికీ చెప్పి ఇది పెద్దగా గౌరవించడం పొందటానికి ప్రయత్నం చేసింది. అయితే క్రమంగా అది అబద్ధమని తెలిసి ఈ సింహాన్ని అది చంపలేదు, అదే సహజంగా చచ్చిపోతే దాని గురించి ఇలా అబద్ధం చెబుతుంది అని చెప్పి తెలిసి ఒక ఏనుగు తన తుండంతో దాన్ని గిరగిరా తిప్పి నేలకేసి చంపేసింది. కాబట్టి అబద్ధం అనేటటువంటిది ఎప్పుడూ శ్రేయస్కరము కాదు అని చెప్పి చిన్నపిల్లలకి ఆ కథ, పిల్లి సింహము ఏనుగు ఈ జంతువుల పేర్లతో మొత్తానికి ఆ సత్యము యొక్క విలువని గురించి తెలియజేయటం జరిగింది. ఆ సత్యం అనేటటువంటిది పుణ్యప్రదమైనది. కాబట్టి పుణ్యప్రదమైన సత్యాన్ని కనుక పాటించేటట్లయితే అదే పరమపద సోపానం అవుతుంది, ముక్తికి మెట్టు అవుతుంది అని చెప్పి చెప్పారు. సత్య క్షమాదయం దమంబులు నిత్య పదంబునకు నెక్కు నిచ్చెన అది సంగచ్చనుగతములు సత్సాంగత్యం బటుగాక ముఖ్య కార్యము సుండి. శాంతిపురమంలో పంచమాశ్వాసంలో ఐదవ ఆశ్వాసంలో చెప్పబడ్డటువంటి పద్యం ఇది. సత్య క్షమాదమంబులు సత్యము, క్షమా ఓర్పు, దమము ఇంద్రియ నిగ్రహము, నిత్య పదంబునకు నెక్కు నిచ్చెన. నిత్య పదం అంటే శాశ్వతమైనటువంటి స్థానం ఏదైతే ఉన్నదో ఆ ముక్తి ఎక్కటానికి ఇది మెట్టు లాంటిది అని చెప్పి చెప్పబడ్డది. ఇదే తపస్సుగా కూడా ఆరణ్య పర్వంలో ఆరవ ఆశ్వాసంలో చెప్పబడ్డది. క్షమయు నహింసయు సత్యము సమతయు నింద్రియ జయంబు శమము పరిత్యాగమును తపో లక్షణములు క్రమమున అన్నియును ఊర్ధ్వగతికి కారణములు. ఊర్ధ్వగతికి కారణములు ఉత్తమ గతికి ముక్తిని పొందటానికి కారణములైనటువంటివి ఏమేమిటి అంటే క్షమయు నహింసయు సత్యము, క్షమ ఓర్పు, అహింస హింస చేయకుండా ఉండటము, సత్యము సత్యమే పలకటము, సమతయు నింద్రియ జయంబు సమభావము విషమభావం లేకుండా ఉండటము, ఇంద్రియములను జయించటము, శమము అంతరింద్రియ నిగ్రహము, పరిత్యాగమును దానము త్యాగము అనేటటువంటిది, తపోలక్షణములు ఇవన్నీ కూడా తపోలక్షణములు ఇవన్నీ కూడా ఊర్ధ్వగతికి హేతువులే. తపస్సు వల్ల ఏ ఉత్తమగతిని పొందుతామో అవన్నీ కూడా వీటి వల్ల పొందుతాము. వీటిలో సత్యము కూడా ప్రధానమైనటువంటిది. కాబట్టి సత్యము ఉత్తమగతిని పొందటానికి సోపానం వంటిది అని చెప్పి మనకి తెలుస్తుంది. యక్ష ప్రశ్నలలో ధర్మస్వరూపం చెప్పబడ్డది. అరణ్యకాండలో ఏడవ ఆశ్వాసంలో ఏను ధర్ముండ జువ్వే రాజకులేంద్ర సత్యము శౌచమున్ దానమున్ తపమున్ శమంబును దాంతియున్ యశము పరిజ్ఞానయుక్తియు నాదుమూర్తులు. ధర్మరాజు నకులుణ్ణి పిలిచి నాయన మంచినీళ్ళు తీసుకురా అని చెప్పి పంపిస్తాడు. నకులుడు మంచినీటి కోసమని వెళ్ళి ఆ సరస్సులో నీళ్లు తీసుకోబోతూ ఉండగా యక్షుడు ఆపుతాడు. నువ్వు నా ప్రశ్నలకు సమాధానం చెబితేనే ఈ జలాల్ని స్వీకరించడానికి అర్హుడివి అని అంటే
నకులుడు దాన్ని పట్టించుకోకుండా నీళ్లు తీసుకోబోతాడు. దానివల్ల ఆ యక్షుని ప్రభావంతో నేలపడిపోతాడు, పడిపోతాడు నకులుడు. నకులుడు రాలేదే అని చెప్పి సహదేవుణ్ణి పంపిస్తాడు. అలా అర్జునుణ్ణి భీముణ్ణి వీళ్ళని కూడా పంపిస్తాడు ధర్మరాజు. వాళ్ళెవ్వరూ కూడా తిరిగి రారు, అందరూ అక్కడే యక్షుని ప్రభావంతో పడిపోయి ఉంటారు. ధర్మరాజు వెళ్ళి ఆ యక్షుని ప్రశ్నలకి సమాధానం చెప్పి అప్పుడు యక్షుడు తన స్వరూపాన్ని గురించి చెబుతాడు అతడు ధర్మరాజే. ఆ సమయంలో చెబుతాడు, ఏను ధర్ముండదువ్వే, నేను ధర్ముణ్ణి, ధర్మస్వరూపుణ్ణి. రాజకులేంద్ర సత్యము శౌచమున్ దానమున్ తపమున్ శమంబును దాంతియున్ యశమున్ పరిజ్ఞాన యుక్తియునాదు మూర్తులు. నా స్వరూపాలే సత్యము మొదలైనటువంటివన్నీ కూడా అని చెప్పి ధర్ముడు చెబుతాడు. కాబట్టి ధర్మము అనేటటువంటి దాని యొక్క స్వరూపమే సత్యము, కాబట్టి ఆ సత్యాన్ని పాటించాలి అని చెప్పి మనకి భారతం తెలియజేస్తూ ఉన్నది. స్వస్తి. తేనెలలకు తెలుగు పద్యాలలో ఒక పద్యాన్ని విందామా, అందులోని భావాన్ని గ్రహిద్దాం. పగయగలిగే నేని పామున్న ఇంటిలో ఉన్న ఎట్లగాక, ఊరడిల్లి ఉండునెట్లు చిత్తమొక మాటుగావున వలవదధిక దీర్ఘ వైర వృత్తి. శ్రీమదాంధ్ర మహాభారతం ఉద్యోగ పర్వం నుండి ఈ పద్యం స్వీకరించబడింది. 12 ఏళ్ల అరణ్యవాసం, 1 సంవత్సరం అజ్ఞాతవాసం పూర్తి చేసినటువంటి పాండవులు శ్రీకృష్ణుని పిలిపించి ధృతరాష్ట్రుని కడకు రాయభారానికి పంపుతూ ఉన్న సందర్భంలో ధర్మరాజు పగవద్దు అని చెబుతూ శ్రీకృష్ణుణ్ణి ఎలాగైనా సంధి చేసుకురమ్మని చెబుతూ ఉన్నాడు. పగ అనేది ఉంటే ఎట్టి పరిస్థితుల్లోనూ మనిషికి ప్రశాంతత ఉండదు. ఆ పగ ఉంటే ఎలా బ్రతుకుతాడు మనిషి అంటే, పామున్న ఇంటిలో బ్రతకడం లాంటిది పగతో బ్రతకడం అంటాడు. పాము ఉంది ఇంట్లో అని తెలిసిన తర్వాత ఆ ఇంట్లో ఎలా బ్రతుకుతాం? భయం ఉంటుంది, సందేహం ఉంటుంది, ఎప్పుడెప్పుడు పాము వస్తుందో అన్నటువంటి ఇబ్బందితో మనం బ్రతుకుతూ ఉంటాం. అలా ఇబ్బందిగా బ్రతకడం అనేది చాలా కష్టమైనటువంటి విషయం. పగ కూడా అంతే, ఎప్పుడు ఏ వైపు నుంచి శత్రువు దండెత్తి వస్తాడో తెలియనటువంటి అవకాశం ఉంటుంది. అందుకే మనస్సు నిరంతరం క్షోభపడుతూ ఉంటుంది, మానసికమైనటువంటి జాడ్యం ఒకటి అంటుకుంటుంది. కాబట్టి పగను ఎప్పుడు పెంచుకోకూడదు, అసలు పగే రాకుండా చూసుకోవాలి. ఆ పగ వచ్చినా దాన్ని ఏం చేయాలంటే, పగ అడగించుట నేర్పు, పగ అడగించుట మంచిది. కాబట్టి ఆ పగ కలిగినప్పుడు, ఎవరితో అయినా శత్రుత్వం కలిగినప్పుడు మనమే ఒక అడుగు ముందుకు వేసి అవతల వ్యక్తిని క్షమించమని వేడుకొని, లేదా అవతల వ్యక్తిని క్షమించి ఆ పగను ఎప్పటికప్పుడు చల్లార్చుకోవాలి, శత్రుత్వాన్ని లేకుండా చేసుకోవాలి. ఆ శత్రుత్వం మనిషిని ప్రశాంతంగా బ్రతకనివ్వదు. పామున్న ఇంటిలో నివాసం లాంటిది కాబట్టి దానికి దూరంగా ఉండాలి. చిత్తము ఊరడిల్లదు, మనస్సు ప్రశాంతంగా ఉండదు, నిరంతరం వేదనతో బ్రతకాలి. ఆ వేదనతో బ్రతకడం వల్ల ఏమవుతుందంటే, మిగిలినటువంటి కార్యాల మీద కూడా ఈ వేదన యొక్క ప్రతిఫలనాలు పడి అన్ని కార్యాలు భగ్నమైపోతూ ఉంటాయి. అందువల్ల అసలు దీర్ఘకాలం వైరమే ఉండకూడదు. దీర్ఘకాలం వైరం ఉండడం అనేది మనిషికి క్షేమం కాదు. ఎందుకని, మనిషి ఆయుష్యే అంతంత మాత్రం. ఉన్న కాలంలో మనిషి ప్రశాంతంగా బ్రతకాలి, కానీ అనవసరమైనటువంటి పగలతో శత్రుత్వాలతో మనిషి తీవ్రమైన అశాంతికి గురి కాకూడదు. పగ ఎప్పుడు మనిషికి ప్రశాంతతను ఇవ్వదు, శత్రుత్వం ఎప్పుడు మనిషికి సుఖాన్ని ఇవ్వదు. అందువల్ల వాటిని ఎట్టి పరిస్థితుల్లోనూ ప్రోత్సహించకుండా ఎప్పటికప్పుడు, దీర్ఘకాలం పగ ఉండకూడదు. కాబట్టి ఏదో ఒక విధంగా పగను అడగించుకోవాలి. అందుకే ధర్మరాజు కూడా పగ వద్దు, యుద్ధం వద్దు, శత్రుత్వం వద్దు అని కృష్ణుణ్ణి రాయబారం పంపించాడు, ఎలాగైనా సరే యుద్ధం లేకుండా చేసుకొని రాని. అందుకే ధర్మరాజు ఒక అడుగు దిగాడు. దిగి వాళ్ళు అర్ధరాజ్యం ఇవ్వకపోతే పోని 5 ఇళ్ళైనా ఇమ్మని చెప్పి అడిగాడు.
అది పగను అడగించుకునేటువంటి నేర్పరితనం, శత్రుత్వాన్ని పోగొట్టుకునేటువంటి నేర్పరితనం అది. తాను ఒక మెట్టు కిందికి దిగితే నష్టపోయేది ఏమీ లేదు, దానివల్ల ప్రశాంతత కలుగుతుందే తప్ప ఇబ్బంది ఏమీ ఉండదు. అందువల్ల మనిషి అహంకారాన్ని వదులుకొని ఆ అహంకారం కారణం చేత పుట్టినటువంటి శత్రుత్వాన్ని కూడా వదులుకున్నాడంటే సుఖంగా శాంతిగా బ్రతుకుతాడు. కాబట్టి ఎట్టి పరిస్థితుల్లోనూ మనం ఎవ్వరితోనూ శత్రుత్వాన్ని పెట్టుకోకూడదు. అజాత శత్రువులాగా మనిషి బ్రతకాలి. ఒకవేళ ఎక్కడో ఒక చోట పొరపాటున అహంకారం వల్ల అదుపు తప్పి పగ ఏర్పడినా శత్రుత్వం ఏర్పడినా దాన్ని దీర్ఘకాలం కొనసాగించకుండా ఎప్పటికప్పుడు తనను తాను సమీక్ష చేసుకొని పగను అడగించుకోవాలి, శత్రుత్వాన్ని పోగొట్టుకోవాలి. అప్పుడే అందరూ సుఖశాంతులతో బ్రతకగలుగుతారు. మనసును ఆహ్లాదపరిచే శక్తి సంగీతానికి ఉందనడంలో అతిశయోక్తి లేదు. అందుకే ఈ ఉదయం మంచి కీర్తన విందాం, ఆనందంగా ఉందాం. కొలువై ఉన్నాడు వీడే గోవిందరాజు, కొలువై ఉన్నాడు వీడే గోవిందరాజు, కొల కొల నేగి వచ్చే గోవిందరాజు, కొలువై ఉన్నాడు వీడే గోవిందరాజు, కొల కొల నేగి వచ్చే గోవిందరాజు, కొలువై ఉన్నాడు వీడే గోవిందరాజు, కొల కొల నేగి వచ్చే గోవిందరాజు, కొలువై ఉన్నాడు వీడే గోవిందరాజు, కొలువై ఉన్నాడు వీడే గోవిందరాజు. గొడుగుల నీడల గోవిందరాజు, గొడుగుల నీడల గోవిందరాజు, గుడిగున్న పడే గేల గోవిందరాజు, గొడుగుల నీడల గోవిందరాజు, గుడిగున్న పడే గేల గోవిందరాజు, కుడి ఎడమా కాంతల గోవిందరాజు, కుడి ఎడమా కాంతల గోవిందరాజు, కొడిసాగే పౌజుల గోవిందరాజు, కుడి ఎడమా కాంతల గోవిందరాజు, కొడిసాగే పౌజుల గోవిందరాజు, కొలువై ఉన్నాడు వీడే గోవిందరాజు, కొల కొల నేగి వచ్చే గోవిందరాజు, కొలువై ఉన్నాడు వీడే గోవిందరాజు. గొప్ప గొప్ప పూదండల గోవిందరాజు, గుప్పేటి వింజామరల గోవిందరాజు, గొప్ప గొప్ప పూదండల గోవిందరాజు, గుప్పేటి వింజామరల గోవిందరాజు, కొప్పుపై చుంగుల తోడి గోవిందరాజు, కొప్పుపై చుంగుల తోడి గోవిందరాజు, కుప్పి కటారముల తోడి గోవిందరాజు, కొప్పుపై చుంగుల తోడి గోవిందరాజు, కుప్పి కటారముల తోడి గోవిందరాజు, కొలువై ఉన్నాడు వీడే గోవిందరాజు, కొల కొల నేగి వచ్చే గోవిందరాజు, కొలువై ఉన్నాడు వీడే గోవిందరాజు, కొ
కొలువై ఉన్నాడు వీడే గోవిందరాజు. గొర్రపు సింగారాల గోవిందరాజు, గొర్రపు సింగారాల గోవిందరాజు, కురులు దూవించుకొని గోవిందరాజు, గొర్రపు సింగారాల గోవిందరాజు, కురులు దూవించుకొని గోవిందరాజు. తిరుపతిలోనను తిరమై శ్రీ వెంకటాద్రి, తిరుపతిలోనను తిరమై శ్రీ వెంకటాద్రి, కురిసి వరమూలెల్ల గోవిందరాజు. తిరుపతిలోనను తిరమై శ్రీ వెంకటాద్రి, కురిసి వరమూలెల్ల గోవిందరాజు. కొలువై ఉన్నాడు వీడే గోవిందరాజు, కొల కొల నీగి వచ్చే గోవిందరాజు, కొలువై ఉన్నాడు వీడే గోవిందరాజు, కొల కొల నీగి వచ్చే గోవిందరాజు, కొలువై ఉన్నాడు వీడే గోవిందరాజు, కొలువై ఉన్నాడు వీడే గోవిందరాజు, కొలువై ఉన్నాడు వీడే గోవిందరాజు. ఈనాటి శుభోదయం కార్యక్రమం మిమ్మల్ని ఎంతగానో ఆదరించిందని ఆశిస్తూ రేపటి శుభోదయంలో మళ్ళీ కలుసుకుందాం. ఓం నమో వెంకటేశాయ.